వెల్కమ్ టు తిరుమల మొబైల్స్ సార్. నమస్తే సార్. థ్యాంక్ యూ సార్. మీ పేరు సార్? శివ సార్. శివ సార్. ఎక్కడ నుంచి వచ్చారు సార్ మీరు? తార్నాక నుంచి వచ్చారు. అంటే ఎట్లా చేస్తారు మా షాప్? ఇన్స్టాలో చూసాం సార్. ఇన్స్టాలో చూసి మీరు ఏదైతే ఇన్స్టాలో చూసారో ఆఫర్ ఉంది కదా సార్? సార్ కంపల్సరీ సర్వీస్ ఎట్లా సార్? మాది సర్వీస్ కూడా చాలా బాగా రిసీవ్ చేస్తాం. పంపించండి సార్. మీకు మా సర్వీస్ మంచిగా మీ సర్కిల్ ఎవరున్నా పంపించండి. ఆఫర్ ఇస్తాము. మీరు ఈఎంఐలో తీసుకోరు. ఎన్ని మంత్స్ వచ్చింది సార్? 11 మంత్స్ వచ్చింది. 11 months. ఓకే సార్. సేమ్ 6 గిఫ్ట్స్ ఇస్తున్నాం సార్. గ్లాస్ ఒకటి, పౌచ్, పవర్ బ్యాంక్, స్మార్ట్ వాచ్, నెక్ బ్యాండ్ అండ్ వాల్ క్లాక్. సేమ్ ఇవే కదా సార్? ఇన్స్టాలో వచ్చింది. సర్వీస్ బాగుంది కదా సార్? బాగుంది సార్. పంపించండి సార్. మీ సర్కిల్ ఎవరున్నా పంపించండి. వచ్చి విజిట్ చేయండి. అలాగే వాళ్ళ సపోర్ట్ కూడా చాలా ఉంది. దే ఆర్ టేకింగ్ కేర్ ఎవ్రీథింగ్. యూ కమ్ అండ్ విజిట్ అగైన్. థ్యాంక్ యూ సార్.